這消息，咱欲來關心的是，2023年諾貝爾化學獎是由美國的兩个化學家佮露西亞的一个物理學家提著，𪜶對量子點的這个研究，予 LED 的技術有閣較濟光線佮色水的變化，對咱的科技佮醫學有真大的幫助。也毋過，佇咧公布進前，這个得獎的名單煞已經傳出去，主辦單位表示會去調查。今年的諾貝爾化學獎頒獎予三个科學家，分別是法國突尼斯的美國科學家巴文蒂、美國科學家布魯斯，也佮俄羅斯固態物理學家艾吉莫夫。 I ignored the phone calls and slept through them, but after six phone calls that I didn't answer, I finally picked up the phone and found out what was going on. 瑞典皇家科學院表示，三个科學家的量子點研究是半導體納米技術創造的重要種子。艾吉莫夫佇1980年代初期成功利用氯化銅納米粒，證明粒子效應會因為寸尺大細無仝，影響玻璃的色水。 Только из общих соображений, что фундаментальные явления должны, так сказать, приносить большие результаты в перспективе. Когда это будет, через год или через, как в данном случае, это несколько десятков лет. Сейчас много других, так сказать, таких развелось, но уже сейчас. 布魯斯是佇幾若年後，成為頭一个證明這个效應會當應用佇咧流體的科學家。巴文蒂佇1993年徹底改變量子點的化學生產方式，產生倚近完美的粒子。這馬量子點照光由 QLED 技術生產的電腦顯示器，也佮電視的螢幕，抑閣為一寡 LED 燈的光線加添一寡差別。生物化學家佮醫師嘛佇使用𪜶來畫這生物組織圖，甚至會當協助手術的醫師看著癌腫瘤內的血管。 Of special quantum light for applications in quantum optics, not dissimilar to the kinds of work that was described in last year's Physics Nobel Prize. Couldn't have predicted that 10 years ago. So that's the direction that's exciting to me right now and that we're working on. 三个得獎者會分享1100萬瑞典的克朗，差不多是台票3220萬台票獎金。毋過，這屆諾貝爾化學獎的名單，佇頒獎前幾點鐘，好親像因為電子郵件副本外流，提早外洩。瑞典皇家科學院對這件代誌表示，名單提早外洩實在是不幸，毋過原因暫時猶毋知影。公視新聞陳偉仁編譯。